네, 현재 시간 9시 25분. 딱 15분 동안 이만큼 잡았는데요. 뭐 이렇게 씨알이 작은 건 다 살려주고 좀 괜찮은 것들만 잡았어요. 형태가 너무 많아서 낚시는 접도록 하고요. 다슬기 잡는 게 훨씬 이득일 것 같아요. 이 다슬기로 가야 할 것 같습니다. 이게 장마가 한번 확 쓸려 내려가서 형태가 사라지면은 그때 한번 낚시를 하도록 하겠습니다.